ఏపీ తిరుపతి జిల్లా తాతయ్యగుంట గంగమ్మ జాతర ముగిసింది. 9 రోజుల పాటు అత్యంత కోలాహలంగా జాతర కొనసాగింది. భక్తులు ఒక్కో రోజు ఒక్కొక్క వేషంతో అమ్మవారిని దర్శించుకొని మొక్కులు తీర్చుకున్నారు. నిన్న జాతర చివరి రోజు కావడంతో ఉదయం నుంచి రాత్రి వరకు లక్షలాది మంది భక్తులు అమ్మవారి దర్శనం చేసుకున్నారు. ఇవాళ తెల్లవారుజామున అమ్మవారు విశ్వరూపంలో భక్తులకు దర్శనమిచ్చారు. ఆలయ ఆవరణంలోని కోడి స్తంభం దగ్గర బంకమట్టితో అమ్మవారి విశ్వరూప ప్రతిమ కొలువు తీర్చారు. అమ్మవారి విశ్వరూప ప్రతిమ చెంపను పేరింటల వేషధారుడు నరకడంతో గంగమ్మ జాతర ముగిసింది.